గౌరవనీయులైన ప్రిన్సిపల్ మేడం గారికి, ఉపాధ్యాయులకు, పిల్లలందరికీ శుభోదయం మరియు మాతృభాషా దినోత్సవ శుభాకాంక్షలు. ఎక్కువ సమయం తీసుకోకుండా నేను తెలుగు భాష, మన మాతృభాష గొప్పతనం గురించి ఒక చిన్న కవిత, నేను రాసినటువంటి కవిత మీ ముందుంచి సెలవు తీసుకుంటాను. ఇక్కడ చాలామంది మన మాతృభాష గురించి, దాని యొక్క ఉనికి గురించి చాలా విషయాలు చెప్పారు. ఇక నా వంతు, నా మాతృభాష నా గర్వం, నాకు సర్వం. నా మాతృభాష నా తెలుగు వెలుగు. ఎలా ఉందంటే, ఇల్లు అలికినట్టు, వేప పూత పూసినట్టు, పచ్చని చెట్టు కాసినట్టు, పగటి గాలికి పైరు పడిపడి లేసినట్టు, మల్లెపూలు అల్లినట్టు, తేనెలన్నీ చిలికినట్టు, బాపు బొమ్మ గీసినట్టు, రామచిలుక పలికినట్టు, ఇంద్రధనుసు వెలిసినట్టు, సప్తస్వరాలు మీటినట్టు, నాగస్వరం ఊదినట్టు, నెమలి నాట్యం ఆడినట్టు, నదులన్నీ కలిసినట్టు, నుదుట బొట్టు పెట్టినట్టు, అగ్గిపెట్టెలో చీర అల్లినట్టు, బంగారం అద్దినట్టు, పాలపిట్ట అరసినట్టు, వెండి వెన్నెళ్ళు కురిసినట్టు, చుక్కలతో ఆకాశం మెరిసినట్టు, ఆవకాయ కలిపినట్టు, అమ్మ ముద్దు పెట్టినట్టు, వాకిట్లో ముగ్గైనట్టు, ఆడపిల్ల బుగ్గపై సిగ్గైనట్టు, కమనీయం నా భాష, రమణీయం నా భాష, నా తెలుగు భాష. అల్లుకున్న అందమై, పెనవేసుకున్న బంధమై, మమతల మాధుర్యం నా భాష, సమతల సాగరం నా భాష, నా మాతృభాష, నా తెలుగు, నా వెలుగు. పరాయి భాషపై మక్కువతో మాతృభాషను తక్కువ చేస్తే, పరాయి భాషపై మక్కువతో మాతృభాషను తక్కువ చేస్తే, తరతరాల వైభవాన్ని మరిసినట్టే, తలవంపులు తెచ్చినట్టే. ఈరోజు మనం చేసే గాయంతో మాతృభాష మాయమైపోతుంది. అమ్మ ఒడి, దేవుని గుడి, నా మాతృభాష నా గర్వం, నాకు సర్వం. ఇక తెలుగే మనకు వెలుగు, మాతృభాషతోనే మనందరికీ సంతోషం కలుగు. ధన్యవాదాలు.